느티나무가 갈라져 나의 칼이 드러날 때 아라문이 사명을 날리라. 설마 아라문의 칼이 대지간께 가서 두 가지를 전해. 그게 너의 목숨값이야. 느티나무 안에서 아라문의 칼이 발견됐다고. 무슨 헛소리야? 아무것도 없는데. 아니, 이제부터 이게 아라문의 칼이야. 이 칼은 누가 봐도 나의 칼이야. 전해! 나 와한의 은섬이 이 나의 신기이자 아라문 헤슬라가 되겠다고!